بسم الله الرحمن الرحيم. މުސްލިމުންގެ މުދަލާ، މުސްލިމުންގެ ލެޔާ، މުސްލިމުންގެ އަބުރަކީ އިސްލާމް ދީނުގަ ރައްކާތެރި ކުރެވިގެންވާ، ޙުރުމަތްތެރި ކުރެވިގެންވާ ކަންކަން. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން މި ވާހަކަތައް އަޑުއިވިފައިވާނެ، ޚުތުބާތަކުންނާ، ދަރުސްތަކުންނާ، އަދި އަޅުގަނޑުމެން ކިޔާ ފޮތްތަކުން. އެހެންނޫންތޯ؟ ލޯބިވެތި އަޚުންނޭ، ހަމަ މި ބީދައިން، ހަމަ މި އުސޫލުން އިސްލާމުންގެ ބިންތަކަކީ އިސްލާމް ދީނުގަ ޙުރުމަތްތެރި ކުރައްވާފައިވާ ތަންތަން. އެ ބިންތައް ދިފާޢުކޮށް، އެ ބިންތަކުގެ މިނިވަންކަމާ ސިޔާދަތު ނެގެހެއްޓުމަކީ އިސްލާމް ދީނުގަ އިސްކަން ދެއްވާފައިވާ މަތިވެރި ވާޖިބެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައިވަނީ، رباط يوم وليلة في سبيل الله خير من صيام شهر وقيامه. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖުހުފުޅު އަދާގެން، ރެޔަކާ ދުވާލު ކާފަރުންގެ ހަމަލާތަކުން މުސްލިމުންގެ ބިންތައް ޙިމާޔަތްކޮށް ރައްކާތެރި ކުރުމަށްޓަކާ ފާރަޔަށް ހުންނަ ހުރުން ނުވަތަ ރިބާޠު ކުރުން، އެއްމަސް ދުވަހު ރޯދަ ހިފުމާ، އެއްމަސް ދުވަހު ރޭ އަޅުކަން ކުރުމަށްވުރެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މަތިވެރިވެގެންވޭ، މާތްވެގެންވޭ. މި ޙަދީޘަކީ އިމާމް ބުޚާރީ ރިވާ ކުރައްވާފައިވާ ޞައްޙަ ޙަދީޘެއް. މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް އިނގެން މިދަނީ މުސްލިމުންގެ ބިންތައް ދިފާޢު ކުރުމުގެ މަތިވެރިކަން، އެއީ މަތިވެރި ޖިހާދެއްކަން، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގަންނަވާ މަތިވެރި އަޅުކަމެއްކަން. އެހެންކަމުން، އަޅުގަނޑުމެންގެ މި ސައްތައިން ސައްތަ އިސްލާމީ ދިވެހި ރާއްޖެ މިއަދު ޙިމާޔަތްކޮށް ރައްކާތެރިކުރުމަކީ އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ޒިންމާއެއް. މިއަދު އަޅުގަނޑުމެންގެ ގައުމާ މެދު އަޅުގަނޑުމެންގެ ޢަދާވާތްތެރިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަދާވާތްތެރިން، އިސްލާމް ދީނުގެ ޢަދާވާތްތެރިން، ކާފަރުންނާ، ނަޞާރާއިންނާ، ޔަހޫދީންނާ، ހިންދޫންނާ، އަދި ބުދަށް އަޅުކަން ކުރާ މީހުންނާ، ކޮމިއުނިސްޓުންނާ، އަދި ސެކިއުލާ ލާދީނީ ފިކުރުތަކުގެ މީހުން ގައުމަށް އަޅުވެތިކޮށް، އިސްލާމް ވަންތަކަން ނައްތާލުމަށް ކުރަމުންދާ ކަންކަމުން މި ދިވެހި ރާއްޖެ ރައްކާތެރިކޮށް ޙިމާޔަތް ކުރުމަކީ އަޅުގަނޑުމެން ކޮންމެ މީހެއް ބަޔަކު މިއަދު ކުރަން ޖެހިފައިވާ މަތިވެރި އަޅުކަމެއް. ލޯބިވެތި އަޚުންނޭ، އަޅުގަނޑުމެންގެ ކާބަފައިން އަޅުގަނޑުމެންނަށް ދައްކާފައިވަނީ އެ ރިވެތި ނަމޫނާ. އިސްލާމް ދީނުގެ ދިފާޢުގަ އަޅުގަނޑުމެންގެ ކާބަފައިން ވަނީ އެބޭކަލުންގެ ލެއިން ޤުރުބާންވެ ވަޑައިގެންފަ. އެހެންކަމުން، މި ސައްތައިން ސައްތަ އިސްލާމީ ގައުމު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް އަޅުކަން ނުކުރެވޭތާ އަށްސަތޭކަ އެތައް އަހަރެއް ވެފައިވާ މި ޠާހިރު ސާފު ބިން އަންނަ އޮތް ޖީލްތަކާ ހަމަޔަށް މި އިސްލާމް ވަންތަކަންމަތީ ފޯރުކޮށްދިނުމަށްޓަކާ މިއަދު އަޅުގަނޑުމެން މިވަނީ އަތުގުޅާލަން ޖެހިފަ. ﷲގެ މަތިވެރި އިސްލާމީ މި ބިން ޙިމާޔަތްކޮށް ރައްކާތެރި ކުރުމަކީ މިއަދު އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އެންމެ މަތިވެރި އަޅުކަން. އެހެންކަމުން، ﷲއަށްޓަކާ ކުރާ އެއްވެސް ކަމެއްގަ އަޅުގަނޑުމެންގެ އަމިއްލަ އެދުމެއް، އަޅުގަނޑުމެންގެ ޕާޓީއަށް ފައިދާއެއް ވުމެއް، އަޅުގަނޑުމެންގެ ގަބީލާއަށް ކުރިއެރުމެއް ހޯދުމުގެ ނިޔަތް އޮވެގެން ނުވާނެ. އަޅުގަނޑުމެން މިކަން ކުރަން ޖެހޭނީ އިސްލާމް ދީނަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖުހުފުޅަށްޓަކާ. އެހެންކަމުން، އަޅުގަނޑުމެންގެ މި ދީނަށް ކުރިމަތިވާ ކޮންމެ ގޮންޖެހުމަކުން މި ދީން ރައްކާތެރި ކުރުމާ އެކު، މި ދީބަށް ކުރިމަތި ކުރައްވާ އެންމެހާ ޢަދާވާތްތެރި ހަމަލާތަކުން މި ދީބު ރައްކާތެރި ކުރުމަށްޓަކާ، އަޅުގަނޑުމެން ހުރިހާ ރައްޔިތުން އެއްބައިވެ، ޞުލްޙަ މަސަލަސްކަން އިސްކޮށް، އަޅުގަނޑުމެން އެކުވެރިވާންވީ ވަގުތު މިވަނީ ޖެހިފަ. އަޅުގަނޑުމެންގެ ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އިސްލާމް ދީނުގެ މަތިވެރި ނޫރުން ދިވެހި ބިންތައް ތާއަބަދަށް އަލިކުރައްވާ، މި ދީބުގަ އިސްލާމް ވަންތަކަން އަބަދުގެ އަބަދަށް ދެމެހެއްޓެވުން.